নমস্কাৰ জব এণ্ড স্কিলছ ইনফো @18লৈ আপোনালোক সকলোকে মই পাপৰিয়ে স্বাগতম জনাইছো কেইবাটাও আমি আজিৰ দিনটোতো বাতৰি আনিছো যিগিটাই নিশ্চিতভাৱে আপোনালোকক সহায় সহযোগিতা আগবঢ়াব বিশেষকৈ চাকৰি নিৰ্বাচনৰ ক্ষেত্ৰত যিখিনি সুযোগ দি থকা হৈছে সেই কোম্পানীসমূহৰ কিছু খবৰ আমি লৈ আহিছো মই প্ৰথমতে আৰম্ভ কৰিবলৈ ওলাইছো বেংক অফ বৰোদাৰ 42টা পদত নিযুক্তিৰ কথা হয় বেংক অফ বৰোদাৰ 42টা পদত নিযুক্তি প্ৰদান কৰা হ'ব আবেদনৰ অন্তিম তাৰিখ হৈছে 15 মাৰ্চ 24 বছৰৰ পৰা 55 বছৰ বয়সৰ লোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব লখিমপুৰ জিলাৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত 4টা পদ খালী হৈছে আবেদনৰ অন্তিম তাৰিখ হৈছে 23 মাৰ্চ অফিচ পিয়নৰ 4টা পদৰ ভিতৰত এটা STP শ্ৰেণীৰ বাবে সংৰক্ষিত 18 বছৰৰ পৰা 43 বছৰ বয়সৰ লোকে আবেদন কৰিব পাৰিব এই পদত গুৱাহাটী বিশ্ববিদ্যালয়ৰ জুলজি বিভাগত খালী হৈছে 3টাকৈ পদ প্ৰজেক্ট এছ'চিয়েট ফিল্ড এছিষ্টেণ্টৰ পদ খালী হৈছে প্ৰজেক্ট এছ'চিয়েট পদৰ বাবে প্ৰাৰ্থী জুলজি লাইফ সায়েন্স বিষয়ত MSc ডিগ্ৰী ধাৰী হোৱাৰ লগতে ফিছ বায়'লজি আৰু ফিছাৰী সায়েন্সৰ বিষয়ত জ্ঞান থকা হ'ব লাগিব কেন্দ্ৰীয় বেংকিং প্ৰতিষ্ঠান আৰু ভাৰতীয় টকাৰ মুদ্ৰা নীতি নিয়ন্ত্ৰণকাৰী প্ৰতিষ্ঠান ভাৰতীয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ 950টা পদ খালী হৈছে মুঠ 950টা পদৰ ভিতৰত সাধাৰণ শ্ৰেণীৰ বাবে 440টা আৰ্থিকভাৱে অক্ষম শ্ৰেণীৰ বাবে 90টা OBCৰ বাবে 146টা STৰ 123টা SCৰ বাবে 151টা পদ খালী হৈছে আগ্ৰহী প্ৰাৰ্থীয়ে www.rbi.org.in ত লগ ইন কৰিলে লাভ কৰিব সকলো তথ্য আবেদনৰ অন্তিম তাৰিখ হৈছে 8 মাৰ্চ গোৱালপাৰা জনস্বাস্থ্য কাৰিকৰী বিভাগত এটা পদ খালী DWSM গোৱালপাৰাৰ অধীনত মাইক্ৰবায়লজিষ্টৰ এটা পদ খালী হৈছে ডিষ্ট্ৰিক্ট লেভেল লেবৰেটৰী DLLত পূৰণ কৰা হ'ব আবেদনৰ অন্তিম তাৰিখ হৈছে 7 মাৰ্চ দৰমহাৰ নিৰিখ 30,000 টকা যোৰহাট জিলা সত্ৰ ন্যায়াধীশৰ কাৰ্যালয়ত এটা পদ খালী হৈছে পিয়নৰ এটা পদ অৰ্হতা হৈছে 8ম শ্ৰেণী উত্তীৰ্ণ দৰমহাৰ নিৰিখ হৈছে 12,000 টকা ৰাজ্যিক ৰাজহুৱা বিত্ত প্ৰতিষ্ঠানৰ সংস্কাৰত 5 চাকৰিৰ বিজ্ঞাপন দিয়া হৈছে টেকনিকেল সাপোৰ্ট ষ্টাফ SPPP সেলৰ 4টাকৈ পদ খালী হৈছে প্ৰজেক্ট মেনেজাৰ SPPP এটা পদত খালী হৈছে careerspire@outlook.com ত বায়োডাটা প্ৰেৰণ কৰিব পাৰিব আবেদনৰ অন্তিম তাৰিখ হৈছে 17 মাৰ্চ টকলাই চাহ গৱেষণা প্ৰতিষ্ঠানৰ নিযুক্তিৰ সুযোগ প্ৰদান কৰা হৈছে টকলাই চাহ গৱেষণা প্ৰতিষ্ঠানৰ ডাইৰেক্টৰে পদ খালী হৈছে সবিশেষ জানিবৰ বাবে www.toklai.org ত লগ ইন কৰিব পাৰিব আবেদনৰ অন্তিম তাৰিখ হৈছে 31 মাৰ্চ অসম বিশ্ববিদ্যালয়ৰ 42টা পদৰ বিজ্ঞাপন দিয়া হৈছে অসম বিশ্ববিদ্যালয়ৰ এছ'চিয়েট প্ৰফেচৰৰ পদ খালী হৈছে দৰমহাৰ নিৰিখ হৈছে 57,700 টকাৰ পৰা 1,82,400 টকা অনলাইন যোগে আবেদন কৰিব পাৰিব http://www.os.ac.in ত লগ ইন কৰিব পাৰিব আবেদনৰ দাখিলৰ অন্তিম তাৰিখ হৈছে 11 এপ্ৰিল অসম আৰক্ষীত পদ খালী হৈছে অসম আৰক্ষীৰ ৰেডিঅ' সংস্থা আৰু অগ্নি জৰুৰীকালীন সেৱাত পদ খালী হৈছে 487টা কনষ্টেবল পদ মুকলি কৰা হৈছে অৰ্হতা হৈছে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'ব লাগিব অন্তিম তাৰিখ হৈছে 17 মাৰ্চ অসম ৰাইফলছৰ 152টা পদ মুকলি কৰা হৈছে আবেদনৰ অন্তিম তাৰিখ হৈছে 12 মাৰ্চ আবেদনকাৰীসকলে অধিক তথ্যৰ বাবে থাকিবলগীয়া শৈক্ষিক অৰ্হতা অভিজ্ঞতা বয়স শ্ৰেণী জাতিগত প্ৰমাণপত্ৰকে ধৰি নিৰ্ধাৰিত প্ৰপত্ৰ ডাউনলোড কৰিবলৈ অসম ৰাইফলছৰ ৱেবছাইটলৈ যাব পাৰে www.assamrifles.gov.in ত লগ ইন কৰিব পাৰে এইখিনি সব বাণিজ্যিক বিৰতি লৈছো উভতি আহি আমি দুগৰাকীকৈ আমাৰ সৈতে অতিথি আছে আমি কথা পাতিম উভতিছো কন্টেক্ট বিৰতিৰ পাছত আৰু আমি জব ইনফোত যেহেতু আমি অতিথিক নিমন্ত্ৰণ কৰি আনো এইভাবে আনো যাতে আপোনালোকৰ সুবিধা হয় আৰু বিশেষকৈ নিবনুৱা সমস্যা দূৰীকৰণৰ বাবে কেৱল চৰকাৰী চাকৰিলৈ বাট নাচাই নিজেও যে বহু কিবা কিবি আমি কৰিব পাৰো তাৰ বাবে আমি এনে ধৰণে এই অনুষ্ঠান আমি আৰম্ভ কৰিছো মই চিনাকি কৰি দিবলৈ ওলাইছো মোৰ সৈতে আছে বিজয় প্ৰকাশ জি জোনাল জেনেৰেল মেনেজাৰ NSIC মোৰ নিচে কাষতে আছে
আপোনাক স্বাগতম আৰু লগতে মোৰ সৈতে আছে বিজু পেগু তেওঁ CEO গ্ৰেটিয়া টেকনলজিৰ স্বাগতম জনাইছো দুয়োগৰাকীকে মই প্ৰথমতে অসমীয়াতে যাওঁ বিজু পেগুৰ ওচৰলৈকে যাওঁ যিহেতু আপুনি যিখিনি কাম বৰ্তমান কৰি আছে এই কামখিনি কৰাৰ ক্ষেত্ৰত সহায় সহযোগিতা আপুনি লাভ কৰিছে যথেষ্ট গতিকে এই যেটো আপোনাৰ যাত্ৰা মই এই জাৰ্নিটো সন্দৰ্ভত কিছু কথা জানিব বিচাৰিম হয় মেম একচুয়ালি ইনিশিয়ালি মই IIT গুৱাহাটীত EEE ডিপাৰ্টমেণ্টৰ EMS ল্যাব ইলেক্ট্ৰোমেডিকেল স্পেচ টেকনলজি ল্যাব বুলি এটা মানে ল্যাবৰেটৰী এটা আছে য'ত ৰিসাৰ্চ ৰিলেটেড কামবোৰ হয় তাতে মই এপ্লাই কৰিছিলোঁ এজ এ কনসালটেন্ট তো তাতে আপোনাৰ প্ৰফেসৰ এজন আছিলে তেখেতৰ নাম ডক্টৰ SRM প্ৰসন্ন তো তেওঁৰ আণ্ডাৰত কেইবাটাও মানে ৰিসাৰ্চ ৰিলেটেড কামত মই জড়িত আছিলোঁ আৰু তাৰ পিছত লাহে লাহে ষ্টাৰ্টআপ লঞ্চ হৈছে তো হেকিনি সময়তে মই কি কৰিলো দিল্লীৰ এটা PM মোদীয়ে ষ্টাৰ্টআপটো লঞ্চ কৰিছিল তো এট দ্যাট টাইম মই IIT ৰিপ্ৰেজেন্ট কৰি মই এটেন্ড কৰিছিলোঁ তেতিয়া বহুতখিনি ষ্টাৰ্টআপ মানে কি হয় মইতো বহুতখিনি তথ্য মই ইনফৰমেশ্যন গেদাৰ কৰিছিলোঁ আৰু সেই হিচাপে মই ভাবিলোঁ মই এটা ষ্টাৰ্টআপ কৰিম ঠিক আছে মই এজন সফটৱেৰ ইঞ্জিনিয়াৰ আৰু মই সাৰৰ লগত থাকি পেলাই মানে কোম্পানী এটা ষ্টাৰ্টআপ এটা ইনকৰ্পোৰেট কৰিবৰ কাৰণে কি বস্তু দৰকাৰ হয় হেকিনি মই শিকিলোঁ শিকি পেলাই মই নিজে এটা ষ্টাৰ্টআপ ইনকৰ্পোৰেট কৰিছোঁ গ্ৰেচিয়া টেকনলজি নাম ইন দ্য ইয়াৰ 2015 কোম্পানীটো ষ্টাৰ্ট কৰাৰ পিছত আচ্ছা আমাৰ এটা ফোন আহিছে যেটো ফোন লাইন আমি খুলি দিছো আমি এটা ফোন লৈ লওঁ স্বাগতম অনুষ্ঠানলৈ আপোনাৰ পৰিচয়টো দি প্ৰশ্নটো কৰিব পাৰে নমস্কাৰ মই গুৱাহাটীৰ পৰা ক'লো হয় মানে মই জানিব বিচাৰিছো আপোনাৰ কেৰিয়াৰৰ বিষয়ে কক মানে মই আপোনালোকৰ ইয়াত যে দি আছে আপোনাৰ প্ৰশিক্ষণ লোৱাৰ বাবে সেইটো কেনেকুৱা ধৰণৰ প্ৰশিক্ষণ হ'ব মোৰ শিক্ষাগত অৰ্হতা হৈছে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ মানে আপুনি বিচাৰিছে ষ্টাৰ্টআপৰ কথা জানিব বিচাৰিছে আপুনি বিচাৰিছে নিজে কিবা এটা কৰাৰ কথা হয়নে গতিকে আপুনি যদি আমাৰ অনুষ্ঠানটো চাই আপুনি তাৰ মাজতে পাই যাব আপোনাৰ উত্তৰ আপুনি মাথো আমাৰ অনুষ্ঠানটো চাওক মই বিজু পেগুৰ কথাখিনি লৈ যাম গৈ তাৰ পিছতে আমি কেনেকৈ আৰম্ভ কৰিম সেই সন্দৰ্ভত আমাক বিজয় প্ৰকাশে আমাক ডিটেইলছত জনাব পাৰিব মই আপোনাৰ কথাখিনি তাৰ পিছত কি হ'ল ষ্টাৰ্টআপ ৰিকগনাইজ হ'বৰ কাৰণে আপোনাৰ লগত এটা ইউনিক আইডিয়া এটা থাকিব লাগে তো মানে startup আপোনাৰ অৰ্গানাইজেশনটো যে আপোনাৰ কোম্পানী যে আপোনাৰ ষ্টাৰ্টআপ হয় এটো ৰিকগনিশন গভৰ্নমেন্ট অফ ইন্ডিয়াই কৰে তো আপোনাৰ ইউনিক আইডিয়া হ'ব লাগিব এই ইউনিক আইডিয়াটো আপুনি এপ্লাই কৰিব লাগিব এন্ড গভৰ্নমেন্ট অফ ইন্ডিয়া তে ৰিকগনাইজ আছে মানে আপোনাৰ আইডিয়াটো যদি ইউনিক হয় তো আপোনাৰ ষ্টাৰ্টআপ হিচাপে ৰিকগনাইজ কৰিব ইন্ডিয়াৰ মই এপ্লাই কৰিলো মোৰ আইডিয়া আছিল এই আইডিয়াটো মই পিচ কৰিলো এন্ড মাই অৰ্গানাইজেশন মাই কোম্পানী ওয়াজ recognized as a startup India so তাৰ পিছত কি হল লাহে লাহে মই নিজৰ অৰ্গানাইজেশনটো মানে প্ৰমোট কৰিব ব্ৰ্যান্ডিং কৰিব আৰম্ভ কৰিছো since I am a certified ethical hacker মই কি ভাবিলো since যিকোনো এটা ষ্টাৰ্টআপ এটা আৰম্ভ কৰাৰ আগতে আপোনাক বহুতখিনি ফাইনান্স লাগে তো হেতু মোৰ আপোনাৰ লগত ইমান ফাইনান্স নাই তো লাহে লাহে মই নিজৰ ব্ৰ্যান্ডটো কেনেকৈ ব্ৰ্যান্ডিং কৰিব লাগে হেতুত বেছি ফোকাস কৰিলো তো মই কি কৰিলো স্কুল কলেজ ইউনিভাৰ্সিটিছত ফ্ৰী কে মোৰ অনুষ্ঠানটোৰ নাম দি মই ওয়াৰ্কশপ আৰম্ভ কৰিলো ইন সাইবাৰ সিকিউৰিটি এৱাৰনেছত লাহে লাহে আমাক মানুহে স্কুলৰ ষ্টুডেন্ট বিলাকে সাপোৰ্ট কৰা আৰম্ভ কৰিলে মই ফোন এখিতে লৈ লৈছো স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰিব পাৰে পৰিচয়টো দিব হেল্ল' কক আচ্ছা মই মানে এমপ্লয়মেন্টৰ সম্পৰ্কত অলপ জানিব বিচাৰিছো কি আছে আপোনালোক কি আছে সরকারি বেসরকারি খণ্ডত নিয়োগৰ সুবিধা বুলি আপোনালোকে দি আছে টিভি এটো কেনেকৈ বাৰু অলপ জানিব বিচাৰিছো হয় আপুনি আমাৰ অনুষ্ঠানটি চাওক নিশ্চয় আমি আপোনাক বুজাব চেষ্টা কৰিম বা আপুনি নিশ্চয় বহুতখিনি উপকৃত হ'ব কাৰণ চাকৰিৰ অবিহনেও আমি কেনে ধৰণে আগবাঢ়িব পাৰিম কেনে ধৰণে আমি থিয় দিব পাৰিম নিজৰ ভৰিত সেই কথাখিনিকে আমি পাতি আছো আৰু সুযোগ কৰ পৰা লাভ কৰিব হিয়া আমাক জনাব মই কিছু কথা যেহেতু বিজু পেগুৰ সৈতে পাতি ল'ব বিচাৰিছো বিশেষকৈ ফাইনান্স দিকটো কাৰণ আমি যেতিয়া এটা কাম আৰম্ভ কৰিম আমাৰ সবতকৈ ডাঙৰ কথাটো হৈছে ফাইনান্স যদি আমি ফাইনান্সিয়ালি ষ্ট্ৰং নহয় বা আমি যদি কোনো ফালৰ পৰা হেল্পিং হ্যান্ড নাপাও আমি পটককে এটা বিজনেস বা ষ্টাৰ্টআপ এটা ষ্টাৰ্ট
ষ্টাৰ্ট কৰিবলৈ পসিবল নহয় পসিবল নহয় তো লাহে লাহে মানে ইনিশিয়ালি আমি আগতে ফ্ৰী অফ কষ্ট ওয়ার্কশপ দিছিলো স্কুলৰ পৰা আমাক ইনভাইট কৰা আৰম্ভ কৰিলে কলেজৰ পৰা ইনভাইট কৰিব আৰম্ভ কৰিলে তেওঁলোকে আমাক পে কৰে ফৰ এ পাৰ্টিকুলাৰ ওয়ার্কশপ তেওঁলোকে আমাক পে কৰে ইন দ্যাট ওয়ে ৰেভিনিউ অলপকে আমি আহিল তাৰ পিছত since I am a software engineer আমাৰ লগত তেতিয়া ৰিসোৰ্স নাথাকে তো মই নিজে সফটওয়্যাৰ ডেভেলপ কৰি পেলাই স্কুল বিলাকত দিও বা লাহে লাহে অৰ্গানাইজেচন কিছুমান অৰ্গানাইজেচন আপোনাৰ এটা পাবলিসিটি হৈ গ'ল তাৰ পিছত লাহে লাহে মই নিজৰ বিজনেছটো অলপ স্কেল কৰিব বিচাৰিছো and then I came to NSIC ছাৰহঁতক লগ পালো ছাৰহঁতে বহুতখিনি একচুয়ালি গভৰ্নমেণ্টৰ আমাক যে ইমান অপৰচুনিটি আছে বহুতকেইটা স্কিমছ থাকে সেইটো লেক অফ এৱেৰনেছ আমাৰ মানুহখিনিয়ে গম নাপায় এটা আপুনি এটা অতি গুৰুত্বপূৰ্ণ কথা কৈ দিলে যে আমি নজনাৰ বাবে আমি বহুখিনি গম নাপাওঁ দুটা ফোন আমাৰ আহিছে যি এইটোৰ ওপৰতে আহিছে সো আমি এবাৰ তেওঁৰ ওচৰত যাওঁ विजय प्रकाश जी हम आपसे इस बारे में बात करेंगे क्योंकि अभी बिजू पेगू जी ने कहा कि जब भी हमको कुछ करना है तो फिनेंस बहुत जरूरी होता है तो ये जब आपके पास आए फिर NSIC से जो सुविधा मिली जो हेल्प मिली और फिर आप लोग की जो प्रोसीड्यूर है वो थोड़ा बताएंगे तो इन दर्शकों के लिए मुझे लगता है निश्चित रूप से बहुत लाभान्वित होंगे वो लोग जी बहुत बहुत धन्यवाद न्यूज़ 18 के दर्शकों का अभिनंदन करते हुए मैं ये बताना चाहता हूँ कि नेशनल स्मॉल इंडस्ट्रीज कॉरपोरेशन एक भारत सरकार की कॉरपोरेशन है जो अंडर मिनिस्ट्री ऑफ MSME है इसमें क्या होता है हम लोग जो अभी तक हम पिछले हफ्तों में देखते आए कि हमने बताया कि हम लोग बेसिक लेवल की ट्रेनिंग जो रोजगार परक है जिससे हम आत्मनिर्भर भारत की तरफ बढ़ रहे हैं इसमें हमारे पास स्कीम्स हैं जैसे फूड प्रोसेसिंग की हम ट्रेनिंग देते हैं और हम उसके बाद फैशन डिज़ाइनिंग की ट्रेनिंग देते हैं हम ब्यूटिशियन की ट्रेनिंग देते हैं हम नूडल्स चिप्स इस तरह के जो रोजगार परक छोटे छोटे उद्यम में मदद करते हैं अब बात आ गई जैसे हमारे पास ये ग्रेटिया टेक्नोलॉजीज के CEO हैं जब ये हमारे पास आए इनको बैंकिंग सपोर्ट चाहिए था तो हमने इनकी पूरी फाइल प्रोसेस करके और हमने इनको बैंक टाई अप हमारे पास एक बैंक टाई अप भी स्कीम है उस बैंक टाई अप स्कीम में हमने इनको राइट बैंक के सामने प्रेजेंट किया तो इनको वो फाइनेंशियल असिस्टेंस मिलने के चांसेस बढ़ जाते हैं फिर इसके बाद इनको अब फाइनेंस भी है और इनके पास एक यूनिक प्रोडक्ट है जो स्टार्टअप में सर्टिफाइड है इसके बाद इनको अपनी ब्रांडिंग बनाने के लिए चाहिए कि हमें कवरेज मिले ज़्यादा से ज़्यादा तो हमारी एक एग्जीबिशन सपोर्ट सिस्टम है जिसमें हम एग्जीबिशन में भेजते हैं लोगों को एक हमारे पास भारत सरकार की एक स्कीम SC/ST हब एक फोन ले लेते हैं जी হয় স্বাগতম জনাইছো অনুষ্ঠানলৈ প্ৰশ্নটো কৰিব পাৰে হয় বাইদেউ নমস্কাৰ নমস্কাৰ মই যোৰহাটৰ পৰা ক'লো প্ৰভাত চন্দ্ৰ দাস মোৰ নাম হয় মই যোৰহাটৰ আপোনাৰ এটা এডভাৰটাইজ দেখিলো এতিয়া এটা টকলাই আৰু এটা আপোনাৰ জনতা ন্যায়াধীশৰ দুটা এডভাৰটাইজ দেখিছিলো টিভি মুখত এতিয়া হ্যাঁ গতিকে আমি কেনেকে এপ্লাই কৰিব লাগিব বা কি কিমান তাৰিখ শেষ হৈছে মই সেইটো আচ্ছা আচ্ছা মই আপোনাক এটা কথা কৈ দিওঁ এপ্লাই কৰা বা সেইখিনি কথাটো আমি ক'ব নোৱাৰিম আমি আপোনালোকক মাথো ইনফৰমেশ্যনহে দিব পাৰিম মই আপোনাক এবাৰ কৈ দিছোঁ টুকুলাই চাহ গৱেষণা প্ৰতিষ্ঠানত যিহেতু ডাইৰেক্টৰ পদ খালী হৈছে চাহ গৱেষণা প্ৰতিষ্ঠানত তাৰ বাবে আপুনি www.toklai.org আপুনি লগ ইন কৰক আৰু 31 মাৰ্চ হৈছে অন্তিম তাৰিখ গতিকে 31 মাৰ্চলৈকে সময় আছে লাষ্ট ডেট আছে গতিকে আপুনি এবাৰ লগ ইন কৰি লওক আৰু নাইবা আপুনি টকুলাই চাহ তালে আপুনি যাব পাৰে টকুলাই চাহ গৱেষণা প্ৰতিষ্ঠানলৈ আপুনি যাব পাৰে তেনেকৈ আপুনি কন্টেক্ট কৰি ল'ব পাৰিব দুইটা ক্ষেত্ৰতে আপুনি নিজাববীয়াকৈ যদি কন্টেক্ট কৰে আৰু আমি যেহেতু জনাই গলো তাৰ কেনেকৈ আপুনি লগ ইন কৰিব সেই মতে আপুনি আগবাঢ়ক আমি মাথো ইনফৰমেশ্যনখিনিহে দিব পাৰিম চাকৰিটো বা কেনেকৈ প্ৰচিডিউৰত যাব সেইটো আমি ক'ব নোৱাৰিম বাকি থাকিল আমি ষ্টাৰ্টআপৰ সন্দৰ্ভত পাতি আছো আমি পুনৰ আমাৰ কথাৰ মাজলৈ যাম जी इसके बाद क्या हुआ कि जैसे आप हमारे पास आ गए हमने आपको आपकी ब्रांडिंग बढ़ाने के लिए एग्जीबिशन सपोर्ट में आपको डोमेस्टिक एग्जीबिशन में भेजा जहां पर आपको दूसरे लोग मिले जिनको आपने अपने प्रोडक्ट और सर्विसेज को शोकेस किया इसके बाद ठीक कोविड से पहले हमने आपकी एप्लीकेशन अप्रूव हुई थी पेरू में जाने के लिए पेरू में भी जाके आप इंटरनेशनल कस्टमर्स को भी अपने प्रोडक्ट और सर्विसेज दिखा सकते थे बट वो कोविड के दौरान सब कुछ कैंसिल हो गया तो एंड आई एम श्योर कि जब अब फिजिकल एग्जीबिशन स्टार्ट होगी तो आप उन चंद पहले लोगों में होंगे जिनको यहाँ से भेजा जाएगा जिससे कि आप अपने प्रोडक्ट की ब्रांडिंग बढ़ा सकें अब इन्होंने जब 2015 से आज जो मुझे पता है कि आपका टर्नओवर जो है 15 करोड़ के आसपास है तो ये जो हमें जैसे मैं एक चीज़ ये कह रहा हूँ कि हमें फोकस थोड़ा सा चेंज करना होगा IT आत्मनिर्भर भारत डिजिटल इंडिया इन सब चीज़ों में भी रोजगार का बहुत अवसर है
जो आप जैसे लोग जो मेंटोर की तरह हम लोग के साथ अब काम करेंगे, हम इनकी सक्सेस स्टोरी लोगों को भी बताएंगे और इनके साथ एसोसिएट होकर अब हम इसमें ट्रेनिंग भी करेंगे। तो हमें जो अपने ट्रेडिशनल बिजनेस या छोटे रोजगार परक चीजें हैं जो मैंने पहले बताया था, जिसमें ब्यूटिशियन इस तरह के कोर्स मैं और एक फोन ले लेती हूँ। जी स्वागतम जनाइছো অনুষ্ঠানলৈ, প্ৰশ্নটো কৰিব পাৰে। নমস্কাৰ, মই গুৱাহাটীৰ পৰা ক'লো। মই স্বনিৰ্ভৰশীল হোৱাৰ বাবে কেনেকুৱা ধৰণৰ প্ৰচেছত কাম কৰিব পাৰি? মই গাঁৱৰ, গতিকে কেনেকুৱা ধৰণৰ কাম কৰিলে মই স্বনিৰ্ভৰশীল হ'ব পাৰিম সেইটো মই জানিব বিচাৰিম। নিশ্চয়, মই আপোনাৰ প্ৰশ্নটো পুনে পুনে মই বিজয় প্ৰকাশৰ ওচৰলৈ লৈ যাব বিচাৰিম বা দুয়োগৰাকী আছে তেওঁলোকে ক'ব বিচাৰিব। मान लीजिए कि कोई एक बंदा मतलब कुछ करना चाहते हैं, वो गांव के है, स्कोप कितने होंगे और स्टार्टअप जैसे ही कुछ करना चाहेंगे तो आप लोग के यहाँ पे आने से पहले उनको प्रोसीड्यूर कैसा होगा, किस तरह से आपके पास आएंगे? देखिए, वो हमारे ऑफिस के किसी भी नंबर पे कॉल कर लें या मेरे नंबर पे कॉल कर लें, उनको हम फॉर्म भेज देते हैं डायरेक्टली। वो व्हाट्सएप में, उनके पास आजकल टेक्नोलॉजी इजी है, व्हाट्सएप में उनके पास फॉर्म आ जाएगा, वो फॉर्म भर के हमें भेज दें कि उनकी क्या क्वालिफिकेशन। NSIC এটা নম্বৰ আপোনালোকে টিভি স্ক্ৰিনত দেখিছে, মোবাইল নম্বৰো দিছো আমি 9810 এনে ধৰণে আপুনি চাওক। গতিকে সেই নম্বৰটো আপোনালোকে কন্টেক্ট কৰিব পাৰে, নম্বৰকেইটা আপোনালোকে চাই ল'ব পাৰিব। हाँ जी जी, तो उस पे उनके पास फॉर्म चला जाएगा, उसके हिसाब से उनको क्या ट्रेनिंग सूटेबल होगी डेफिनेटली हमारे यहाँ से एक कॉल भी जाएगा और वो फॉर्म भर के हमें भेज दें। जब हम उस कोर्स को स्टार्ट करेंगे, इमीडिएटली जब हम उस कोर्स को स्टार्ट करेंगे तो उनको कांटेक्ट कर लिया जाएगा। तो ये रेस्ट एश्योर की पूरा सपोर्ट हमारे यहाँ से मिलेगा। जिस भी तरह की ट्रेनिंग उनके क्वालिफिकेशन और इंटरेस्ट के हिसाब से अवेलेबल है वो हम कर देंगे। अब वो क्वालिफिकेशन के ट्रेनिंग लेने के बाद उनको हम बैंक के सामने DPR के साथ उनको प्रेजेंट कर देंगे। फिर उनको जब एग्जीबिशन में ग्राहक के लिए चाहिए तो हम वहाँ भी भेज देंगे। तो हम पूरी वैल्यू चेन पे काम करते हैं ताकि किसी भी एंटरप्रेन्योर का हाथ ना छूटे और उसका साथ ना छूटे। जी বিজু পেগু আপোনাৰ ওচৰলৈ আহিম। যেনেধৰণে ধৰি লওক আপুনি ভাবিলে, আপুনি নিজাববীয়াকৈ কিছু প্ৰচেষ্টা কৰিলে, তাৰপিছত আহি আপুনি যিহেতু NSICৰ ওচৰত আহিল, আপুনি আপোনাৰ প্ৰজেক্ট বা আপোনাৰ যিখিনি আছিল ছাবমিট কৰিলে আৰু আজিৰ তাৰিখত আপুনি যথেষ্টখিনি সহায় লাভ কৰিলে। গতিকে উঠি অহা যিসকল নিবনুৱা, এতিয়া যিমানখিনি আমালৈ ফোন আহিল, তেওঁলোকে নিজে কিবা এটা কৰিব বিচাৰিছে, আপুনি কি ক'ব বিচাৰিব তেওঁলোকক? কেনেকৈ আগবাঢ়ক, কেনেকৈ কি কৰক? হয়, তেওঁলোকে সাপোজ তেওঁলোকে এজ এ ফাৰ্মো ৰেজিষ্টাৰ কৰিব পাৰে। মানে এনেকুৱা নেকি কথাটো যে থিংকিংটো নিজে কৰি ল'ব লাগিব, কনচেপ্ট নিজে কৰি ল'ব লাগিব, এনেকুৱা ধৰণৰ কথা? হয়, তেওঁলোকৰ যদি কিবা এটা আইডিয়া আছে, আইডিয়াটো পিচ কৰিব লাগে। আইডিয়া পিচ কৰিবৰ কাৰণে বহুত কেইটা অৰ্গেনাইজেশ্যন আছে, তো সেইকেইটা অৰ্গেনাইজেশ্যনত পিচ কৰি পেলাই যদি ফাণ্ডিঙো লাগে তেওঁলোকক, কিছুমান ফিনটেক কোম্পানীজ আছে, তেওঁলোকে ফাণ্ডিঙো প্ৰভাইড কৰিব পাৰে যদি আইডিয়াটো ইউনিক হয়। আৰু ইন ফিউচাৰত যদি বিজনেছটো যদি মানে সেইটো যদি হৈ যায়, দেন মানে ফাণ্ডিঙো পোৱা চান্স থাকে। মানে অर्थात এনেকুৱা ধৰণৰ কথাটো विजय जी, मान लीजिए कि मेरे पास कुछ है, ये यूनिक होना होगा और मान लीजिए कि आप लोगों के पास मैं अपना प्रोजेक्ट लेके जाऊं तो ये प्रूफ करने के लिए भी उसमें कुछ दम होना होगा, है ना? मतलब कुछ करो, अच्छा करो, मतलब उसके लिए सहायता। मैं इसको थोड़ा सिंप्लीफाई कर देता हूं। जैसे आपने कहा कि आपके पास एक IT का यूनिक प्रोजेक्ट था या प्रोडक्ट था या आइडिया था, उस पर आपने काम किया, बट हमारे पास हम यूनिक आइडिया के साथ तो काम करते ही हैं, लेकिन साथ में हम जनरल भी काम करते हैं। हम जैसे हर तरह के लेवल के लोगों के लिए तरह तरह के अलग रोजगार हैं। कोई बेकरी वाला बिस्किट बनाकर रोजगार करेगा, वो कोई यूनिक चीज नहीं है, बट वो रेगुलर रोजगार है जिसमें वो अपनी क्वालिफिकेशन के हिसाब से कर सकता है। किसी के पास, जैसे मैं बहुत छोटा सा एग्जांपल देता हूँ कि आप ग्रेटिया टेक्नोलॉजी ने 2015 में स्टार्ट करके आज 2022 में इनका टर्नओवर 15 करोड़ का है, बट सेम टाइम बिस्किट या अपने जो है हैंडलूम में इस तरह का टर्नओवर एक्सपोनेंशियल ग्रोथ करने के लिए आपके पास पोटेंशियल तो है, बट उसमें थोड़ा ज्यादा समय लगता है और ज्यादा इन्वेस्टमेंट लगती है। लेकिन अगर आपके पास कुछ यूनिक आइडिया है और सरकार का थोड़ा सपोर्ट मिल जाए तो आप बहुत तेजी से इस पे बढ़ते हैं। सरकार का फोकस भी है, जैसे हम लोग अभी तक हम जितनी भी ट्रेनिंग करते थे वो नॉर्मली इस रेगुलर कोर्स में होती थी। अब सरकार की तरफ से हम लोग को ये कहा जा रहा है कि आप लोग IT बेस्ड भी अपने को अपना प्लेटफॉर्म और बढ़ाइए। तो अभी हम कंप्यूटर हार्डवेयर सॉफ्टवेयर की ट्रेनिंग देते हैं, बट हम उसको अब एडवांस कोर्सेज की ट्रेनिंग कर रहे हैं। तो आप जैसे लोग जो ग्रेटिया टेक्नोलॉजी है और भी लोग जो यहाँ लोकल हैं आसाम के, जो कुछ यूनिक प्रोडक्ट पे काम कर रहे हैं, उनके साथ भी हम एसोसिएट होके उनकी टेक्नोलॉजी की ट्रेनिंग आगे दें, ताकि जो है डिजिटल इंडिया भी को भी बेनिफिट हो और आत्मनिर्भर भारत की तरफ हम बढ़ें। अल वेराइटी ऑफ प्रोडक्ट के साथ हम सिर्फ उस कोर पर फोकस ना करें जिसके लिए ट्रेडिशनली ये माना जाता है कि नॉर्थ ईस्ट इन सब चीज़ों के लिए है। डेफिनेटली नॉर्थ ईस्ट में ऐसे लोग भी हैं जो टेक्नोलॉजी पर या हाई एंड टेक्नोलॉजी पे काम कर सकते हैं।
नॉर्थ ईस्ट में स्कोप बहुत है, मतलब हम अगर गांव-गांव में भी जाएं या फिर जहां भी जाएं हमारे पास स्कोप है, लेकिन बात मार्केटिंग की भी होती है, पब्लिसिटी की भी होती है। तो इन सब में भी ध्यान देने के लिए, मतलब मान लो कि मैं कर रही हूँ तो मुझे ये सब खुद देखना पड़ेगा, या फिर फाइनेंस तो आप लोगों ने कर ही दी, ट्रेनिंग तो आप लोगों ने कर ही दी, अब मैंने प्रोडक्ट तो ठीक बना ही लिया, अब मार्केट मुझे कैसे मिलेगा? प्रोडक्ट बनाने के बाद आपको मार्केट लेने के 2-3 तरीके होते हैं, या तो अपनी आप डायरेक्ट मार्केटिंग करें या डिजिटल मार्केटिंग करें। डिजिटल मार्केटिंग में हमारा एक प्लेटफॉर्म है msmemart.com, ये इसकी एक्सेस वर्ल्ड वाइड होती है, msmemart.com। इसमें बहुत ही नॉमिनल फीस के साथ हम रजिस्टर कर लेते हैं एंटरप्रेन्योर को। अगर कोई एंटरप्रेन्योर अंडर SC/ST हब स्कीम आए तो वो फीस तकरीबन 1000 से भी नीचे की होती है। उसमें वो जितने भी भारत सरकार के टेंडर हो रहे हैं, उन टेंडर की इन्फॉर्मेशन उनके प्रोडक्ट के हिसाब से उनके पास आ जाएगी, उनकी एक डिजिटल प्रेजेंस हो जाएगी, वो अपने 4-5 प्रोडक्ट की पिक्चर डाल के उनके वो कर लेंगे जो उनके सेल्फ कंट्रोल में होगी। फिर इसके बाद दूसरा मोड होता है फिजिकल एग्जीबिशन। भारत सरकार उसमें सहयोग देती है। हिंदुस्तान में जितनी भी एग्जीबिशन हो रही हैं, बहुत सारी एग्जीबिशन हमारे साथ एसोसिएटेड रहती हैं, हम उनको वहाँ भी भेजते हैं। जैसे मैं आपको एग्जांपल दूं, यहाँ के कुछ लोगों को अभी हमने हॉस्पिटैलिटी शो में भेजा था जो ग्रेटर नोएडा में हुआ था। कुछ लोग अभी हमारे साथ हॉर्नबिल फेस्टिवल में थे, कुछ लोग हमारे साथ अभी शिलोंग में एक एग्जीबिशन में थे। अभी थोड़े दिनों पहले हम लोगों ने मनीराम दीवान में 41 स्टॉल्स लगाई थी, जिसमें माननीय मंत्री जी भी आए थे। तो इस तरह से हम लोग ग्राउंड पे देते हैं सपोर्ट कि आप डायरेक्ट जाएं और B2B और B2C कस्टमर्स के साथ अपना इंटरेक्शन करें। फिर हम ये चीज़ इंटरनेशनल कोऑपरेशन स्कीम है जिसमें हम विदेश भी भेजते हैं। तो हम ये मान लें कि ऑन एन एवरेज 30 से 35 एग्जीबिशन हम अक्रॉस ग्लोब जो जिसमें पार्टिसिपेट करता है NSIC, तो अलग अलग लोगों को अलग अलग टाइम पे जिनको जिस तरह से सुविधा दी जाए या उनको चांस दिया जाए ताकि वो तरक्की करें। तो ग्राहक लेने की भी जिम्मेदारी या ग्राहक लेने की जो है फैसिलिटी, हम उसमें भी सहयोग करते हैं इन एग्जीबिशन के माध्यम से और डिजिटल प्लेटफॉर्म के माध्यम से। मतलब हमें सोचने की ज़रूरत है कि हम कुछ करें। सहायता की जो ज़रूरत है वो ज़रूरतमंदों को आप लोग पूरा करेंगे। जी, तो उसके लिए एनीथिंग व्हिच कैन स्टॉप यू इज यू ओनली। गवर्नमेंट की तरफ से बहुत कुछ सपोर्ट है, प्लीज कम फॉरवर्ड एंड टेक सपोर्ट। लोगों को ये मानना होता है कि मान लीजिए गवर्नमेंट अनाउंस बहुत कर रहे हैं लेकिन काम कुछ नहीं होता है। मतलब ये होता है कि आप कोई फाइल लेके आओ, उसमें अगर आप जो चीज होना चाहिए उसमें अगर कमी हो तो थोड़ा सा प्रॉब्लम हो जाता है, लेकिन हार मानने वाली बात नहीं है, आगे आना चाहिए, अपना प्रोजेक्ट लेके आना चाहिए। जी जरूर आना चाहिए। देखिए अभी मैं अब हम लोगों ने क्या किया है कि अगर हम किसी के प्रोजेक्ट को हमें लगता है कि इसमें कुछ कमी है तो हम उनको ये बताते हैं कि आपके प्रोजेक्ट में ये 2-3 कागज कम है, इनको आप सही करके ले आइए तो हम कर देंगे। खाली इंफॉर्मेशन का गैप अब नहीं छूट रहा है, अब धीरे धीरे सब कुछ डिजिटलाइज हो रहा है। हमारे भी सिस्टम डिजिटल हैं। अगर मेरे पास 12:01 पे कोई फाइल आई और अगले दिन 12:02 पे मैंने की तो 24 घंटे मैंने क्या किया इस फाइल पे, आई एम रिस्पॉन्सिबल फॉर दैट ऑल्सो। तो इस तरह से सरकारी सिस्टम जब चेंज हो रहा है तो डेफिनेटली ये सारी रिस्पॉन्सिबिलिटी लोगों के ऊपर आ रही है और लोग उसी तरीके से चेंज कर रहे हैं अपने आप को। जी आपको बहुत बहुत शुक्रिया বিজেপি গোলাঙৰে আপোনাকো বহুত বহুত ধন্যবাদ। আৰু আপুনি যেহেতু আপুনি পেৰু যোৱাৰ কথা এতিয়া আহি পৰিছে, বহুখিনি কাম আপোনাৰ আছে, আপুনি কৰি যাওক আৰু আপোনাৰ এনে কৰ্মৰ দ্বাৰাই আৰু অন্যান্য যিখিনি উঠি অহা যুৱক যুৱতী সকলোৰে সহায় হওক। ধন্যবাদ, বহুত বহুত শুক্ৰিয়া। আৰু ইয়াৰ সৈতে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট